오늘 아침에 일어났는데 눈이 살짝 아프더라고요. 어제 미세먼지가 심해서 그런 것 같기도 하고. 그래서 그냥 가지 말까 싶었는데 오늘 또 일기예보를 보니까 오랜만에 맑음이에요. 고라니 소리. 아니 근데 고라니가 중요한 게 아니고 뭔가 하늘을 빠르게 날고 있길래 카메라를 확인해봤더니 참 틀렸어요. 하늘을 빙글빙글 돌더니 물고기를 촥 낚아채 갔고요. 와, 오자마자 이걸 딱 보니까 너무 좋긴 한데 솔직히 말해서 거리가 좀 멀었어요. 뭐 어쨌든 성공을 하긴 했네요. 참소리 사냥을 하는 걸 봤네. 물론 눈으로 본 건 저번에도 여러 번 봤지만 그때 사냥을 하는 게 저는 이쪽에서 사냥할 줄 알았는데 저쪽 멀리서 사냥을 하네요. 이번엔 저쪽 멀리 가서 한번 지켜봐야겠어요. 그래도 성공했잖아. 그거죠. 큰 거리도 지나가. 큰 거리는 나중에 자세히 볼 거니까 오늘은 그냥 날아가는 것만 잠깐 보고. 와우. 급하니까 일단 코끼리가 있네? 어린 새인 것 같아요. 어린 새 혼자 물 위에서 떨어져가지고 그냥 혼자 조용히 헤엄치고 있어요. 그냥 간다. 안녕. 동영상 이거 찍고 싶네 이제. 야, 제대로 걸렸다.
그림이 멋있어. 제대로 하늘 잡았네. 박수 치는 거야? 자기가 해놓고 박수 쳐? 아유 집에 가야겠다. 누구 뺏어갈 거? 이제 집에 가야죠. 누가 뺏어가 빨리 가. 이런 사. 어디 갔어? 저쪽으로 가는. 이 사람 이거 안 놔두고 왔다. 그 사람 거잖아. 맞아, 이거 가까이 거기 그 사람이 계속 비디오 계속 찍히고 있네 지금. 빨리 와서 가져가야지. 이거 왜 안 와? 가는 중간에는 오게 잘 생각 안 날 걸. 안 날래나? 그렇지. 이거 놔두고 갔어. 집에. 꺼야 되는데? 매일 참수리를 보러 오다 보니까 밤 10시 되면 졸리고 아침 새벽 때는 눈이 깨요. 아침형 인간이 된 것 같아. 말도 안 되는 이런 걸 하는 거지. 아니 야 쌍겨 어우씨 지금 장비 조립 중이었는데 참수리가 하늘을 날고 있는 거예요. 막 얘들이 아침에 해 뜰 때 활동을 시작해요. 아침 일찍 와야 되고 딱 도착하자마자 아무튼 빨리 준비를 해야 됩니다. 지금은 나무 위에 앉아있어. 다시 날아오르려면 시간 좀 걸릴 것 같아. 차가 어디 있었더라? 차 바로 차네. 오늘도 날씨가 맑으니라고 했는데 또 흐리네. 아니 언제 맑아지는 거야? 제가 유튜브를 시작하기 전에 이 새는 정말 꼭 찍어보고 싶다 하는 새 중에 하나가 바로 이 참수리였어요. 오랫동안 꿈꿔왔던 목표를 이룬 것 같아서 기분이 좋기는 한데 완전 100% 제가 기대했던 대로 되진 않았어요. 일단 작년이랑 비교해봤을 때 작년에는 참수리가 2~3마리였다는데 지금은 1마리밖에 없고요. 날이 따뜻하니까 새들이 안 움직여. 미세먼지도 너무 심하고 그래서 여러 가지로 좀 운이 안 좋았던 것 같아요. 이번에는 뭐 최선을 다했으니까 후회는 없는데 그래도 미련은 남네요. 어쨌든 그동안 고생을 했으니까 제 스스로에게 달달한 셀프 보상을 해야 되지 않겠어요? 여기 근처에 여기서 몇 킬로미터 한다고 하면은 제가 좋아하는 수제 아이스크림 가게가 있는데 저희 이모네가 운영한대요. 거기가 이 동네에 숨겨진 맛집이라는 평을 많이 듣는데 너무 숨겨져 있어서 아무도 모른다는 게 참 안타까워요. 거기 사장님이 유럽에서 요리를 공부해오신 분들이라 음식을 진짜 잘하세요. 어쨌든 아이스크림 먹으러 고생했으니까 자 여기에요. 빤나 진짜 맛있음. 안녕하세요. 아니요. 야, 너는 못 알아보겠다, 야. 어지간해요.
안녕하세요. 저 그래요? 초콜릿 먹으러 왔는데? 아 레몬파이 아직 이번에도 없나? 다 팔린 거죠? 라자냐 이거는 안 파는 거죠? 감사합니다. 이거 먹으려고 온 거 아닌데